ขึ้นแล้วพี่น้อง ขึ้นแล้ว ราคาข้าวสำหรับมื้อนี้วันที่ 4 พี่น้อง วันที่ 4 พฤศจิกายนแล้วเนาะครับเนาะ วันที่ 4 พฤศจิกายน ตอนเช้านี่ราคาแสนละ 1,320 บาท แต่ว่าพอสวยๆ มาอีกจักหน่อยนี่ละ ประมาณ 10 โมง 11 โมงนี่ ไปขายส่งเช้าก่อน 10 โมงนี่ ราคาแสนละ 1,300 ตกกิโลละ 11 บาทถ้วนเนาะครับเนาะ ตันละ 11,000 แต่ว่าพอหลังจาก 10 โมงมาหา 11 โมงมาหาตอนแลงนี่ ปรากฏว่าราคาข้าวขยับขึ้นเด้อ ราคาข้าวขยับขึ้นบัดนี้ ได้อยู่แสนละ 1,350 แล้ว ก็คือ 11,250 บาท ตันหนึ่ง 11,250 บาท ตกกิโลละ 11 บาท 25 สตางค์ เห็นบ่ ราคาข้าว เมื่อวานพ่อใหญ่การไปขายตอนกลางคืนน่ะ ได้แสนละ 1,320 กิโลละ 11 บาทถ้วนบัดนี้ โอ้ย พ่อใหญ่การขาดทุนไปตันละ 250 บาทพุ้นเด้ โอ้ เสียดายคัก พ่อใหญ่การว่าจะไปนำหาอยู่ จักสิได้บ่ได้ เอา นี่ ราคาข้าวมันบ่แน่นอนเด้พี่น้อง ราคาข้าวบ่แน่นอนเนาะครับเนาะ เพราะว่าช่วงที่ 3-4 มื้อก่อนนี่ ฝนมันตกเนาะ ฝนมันตก แล้วพอมามื้อนี้ ตอนเช้านี่ มันมีกระปิดกระปอยอยู่เด้ ฝนน่ะ น้ำฝนเล็ดลอดมาอยู่ กระปิดกระปอย แต่ว่ามันก็บ่ได้ตกเนาะครับเนาะ พออ่อยๆ พอเราพอแพะนี่ละ เสร็จแล้วก็หายไปบัดนี้ เบิดมื้อฝนบ่ตก พอตอน 10 โมงมานี่ฝนบ่ตกเลย บ่มีฝนเลยอ่ะ บ่มีน้ำฝนเลย ก็เหมือนกับที่ตรงกับอุตุที่เพิ่นแจ้งเข้ามาก็คือ วันที่ 4 ถึงวันที่ 5 เนาะครับเนาะ ที่ว่าจะปลอดภัยอยู่ในส่วนของเรื่องน้ำฝนเนี่ย ฝนจะบ่ตกนั่นแหละ วันที่ 4 ที่ 5 แต่ว่าวันที่ 6 นี่บ่แน่ใจเด้อพี่น้อง วันที่ 6 นี่ คาบเส้นคาบเกี่ยวคือกัน แต่ว่าที่แน่นอนก็คือวันที่ 7 ที่ 8 เกี่ยวข้าวบ่ได้ ฝนตกเลยวันเลยคืนเด้พี่น้อง เพิ่นว่าเด้ อุตุเพิ่นว่าเนาะครับเนาะ นักข่าวเพิ่นว่า ในส่วนของพยากรณ์อากาศอะ เพิ่นว่าฝนจะตกช่วงกลางคืน คืนวันที่ 7 ฮอดวันที่ 8 เบิดมื้อ กลางคืนก็คืน เบิดคืนนั่น เกษตรกรตื่นโตกันพี่น้องเอ้ย มื้อนี้บ้านพ่อใหญ่การก็บ่อันนี้เด้ บ้านพ่อใหญ่การก็บ่ถิ่มบ่ปาเด้ ในการเบิ่งข่าวเนาะครับเนาะ ในการเบิ่งข่าว ในการเกาะติดตามสถานการณ์ในเรื่องของพายุคันเมกี คันเมกีนะ ที่จะเข้ามาวันที่ 7 นี่ ที่พายุจะเข้ามาวันที่ 7 นี่ มื้อนี้นี่เร่งรถเกี่ยวกัน โอ้ จ้าละวันเลยพี่น้องเอ้ย รถไผว่างบ่ได้เลยเนาะครับเนาะ รถเกี่ยวนี่ได้ดีคักช่วงนี้ บ่มีว่างเลย บ่มีว่างจักคันละ เกี่ยวกันดุมๆ ล่ำๆ เลยมื้อนี้เนี่ย เร่งกันบัดนี้ เพราะว่าย้านเนาะ ย้านว่าเวลาถ้าหากพายุเข้ามาแบบปีโพดุลเข้ามานั่น แบบโพดุลนั่น เขาย้านเป็นแบบนั้น ถ้าโพดุลเข้ามานี่ทั้งลมทั้งฝนเนี่ย แล้วก็ตกแฮงเบิดคืนสอดแจ้ง เบิดมื้ออีกต่างหาก โอ้ย ลืมหูลืมตาบ่ได้ ลืมหูลืมตาบ่ขึ้นเลยอะ ฝนตกแฮงโพดเนาะครับเนาะ ทั้งลมทั้งฝน พอมาเบิ่งตอนเช้ามา โอ้ย น้ำขาวเอิกเมิกบัดนี้ โอ้ย น้ำท่วมนาข้าว พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าวมาให้เบิ่งอยู่พี่น้อง ในส่วนของเกษตรกรพี่น้องเฮา หลายๆ พื้นที่นะ สองสามพื้นที่ที่เพิ่น โอ้ มันทรมานในส่วนของการเก็บเกี่ยวเนาะครับเนาะ ในส่วนของการเกี่ยวข้าวอะ นี่ เบิ่งไปนำเด้อพี่น้องเด้อ เบิ่งไปนำ พ่อใหญ่การเอามาให้เบิ่งเนาะครับเนาะ พ่อใหญ่การเอามาให้เบิ่ง ในส่วนของเกษตรกรบางพื้นที่บางจังหวัดนี่ เห็นบ่ เพิ่นทุกข์กว่าเฮาอีกเด้ เพิ่นทุกข์กว่าเฮาอีก เบิ่งติน่ะ ลุยน้ำเกี่ยว โอ้ย พี่น้องเอ๋ย แบบนี้บ่ไหวเนาะครับเนาะ แล้วก็ยังบ่พอเด้ อีกพื้นที่หนึ่ง อีกพื้นที่หนึ่งก็รถเกี่ยวบัดนี้ รถเกี่ยวลงบ่ได้ ลงไปแล้วมันจม คนไปเกี่ยวก็ยังติดโคลนครึ่งขาพุ้นเนาะ ขี้ตมอะ แล้วถ้าหากว่าวันที่ 7 วันที่ 8 นี่พายุเข้ามาอีกบัดนี้ คันเมกีนั่น ถ้าพายุลูกนี้เข้ามาอีก เป็นแบบที่เพิ่นว่าไว้เนาะครับเนาะ คือฝนจะเข้ามาแบบเต็มๆ เลยในประเทศไทย ภาคอีสานเฮาได้รับเต็มๆ ภาคอีสานเฮาได้รับก่อนหมู่ แล้วก็ได้รับเต็มๆเลย ถ้าเป็นแบบนั้นนี่ นาข้าวเสียหายเด้พี่น้อง ถึงแม้ว่าข้าวเฮาจะแก่แล้วก็ตาม ข้าวเฮาจะแห้งก็ตาม พญาการย้านว่าข้าวแช่น้ำเนาะครับเนาะ ย้านข้าวมันแช่น้ำแหน่หยังแหน่ มันล้ม แล้วมันแช่น้ำเนี่ย แล้วน้ำเป่งบ่บกจักเทื่อนี่ มันแบบนั้นน่ะ ข้าวเน่าคือกันเด้พี่น้อง เม็ดข้าว รวงข้าวเฮาน่ะ พอมันหลายมื้อไป รถเกี่ยวบ่ได้ พอหลายมื้อไปปุ๊บนี่ ไผๆก็อยากเกี่ยวแม่นบ่ พอน้ำบกอะ จองคิวรถเกี่ยวกันบัดนี้ ไผๆก็อยากเกี่ยวบัดนี้ เจ้าของบ่ได้เกี่ยวจักเทื่อ พอแดดออกมานี่ มันหล่อนนี่พี่น้อง เพิ่นเอิ้นว่ามันหยังอะ มันหลุดออกจากรวงน่ะนะ เออ เป็นยวง เป็นยวงเลยแหล้ว รวงข้าวอะ ซุมรวงข้าวอะ มันหลุดออกเลยเด้ เออ มันกรอบนะเขานะ มันกรอบ ถ้ามันโดนแดดอะ มันแช่น้ำโดนแล้วมันโดนแดดคราวเดียวนี่ มันกรอบเด้ รวงข้าวเสียหาย พอรถเกี่ยวไปตำใส่จักหน่อยนี่ก็หล่น โอ้ย มันสิได้ข้าวเท่าใดพี่น้อง เนาะครับเนาะ แล้วนี่ที่เกษตรกรที่เพิ่นเก็บเกี่ยวนี่เห็นบ่ โอ้ เป็นตาหลูตนเนาะพี่น้องเนาะ เบิ่งแล้วเป็นจั่งใด ในส่วนของเรื่องการเก็บเกี่ยวเนาะครับเนาะ บ้านพ่อใหญ่การก็เมื่อวานนี่ เมื่อวานเพิ่นเก็บเกี่ยว ขนาดเพิ่นฝนยังบ่ทันตกเลยพี่น้อง แต่ว่าที่ผ่านมามันเป่งน้ำบ่บกเนาะครับเนาะ นาเพิ่นนี่เป่งน้ำบ่บกของพ่อลุงนี่ละ เพิ่นเป่งน้ำบ่บก เพิ่นก็เกี่ยวบัดนี้ เพิ่นก็เลยเร่งเกี่ยว พอเกี่ยวแล้ว ที่จริงมาข้าวมันเม็ดงามเด้พี่น้อง เออ มันยืนต้น แต่ว่าข้าวยืนต้นนี่มันเม็ดงามเด้ แต่ว่าพอมาเกี่ยว พอรอรถเกี่ยว กว่ารถเกี่ยวจะมา มันล้มแม่นบ่ พอมันล้มทับกันแล้ว ไฮ่นามันมีน้ำ รถเกี่ยวก็เกี่ยวกัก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 บัดนี้ เหยียบน้ำ น้ำมันดำ น้ำมันเป็นขี้ตม มันดำบัดนี้ เฮ็ดให้เม็ดข้าวที่เฮาเกี่ยวนี่ มันดำไปนำ แต่ว่าถามว่าข้าวมันดีบ่ ข้าวมันก็ดีพี่น้อง ข้าวมันบ่ได้เสียหายหยังเด้ ในเม็ดข้าวมันก็เป็นข้าวสารดี สีแบบงามคือกัน แต่ว่าน้ำขี้ตมนั่นน่ะ ที่รถเกี่ยวกวักขึ้นมานำ มันเป็นน้ำเนาะ เออ น้ำไหลจากๆ พุ้นแหละ มันก็เลยเฮ็ดให้เม็ดข้าวงาม เดี๋ยวพ่อใหญ่การจะพาไปเบิ่งแฟ้มภาพแฟ้มข่าวของเมื่อวานนะครับเนาะ ที่เกษตรกรเพิ่นเกี่ยวกัน ไปเบิ่งกันซะก่อนพี่น้อง นี่เฮามาเบิ่งตอนที่เพิ่นเอารถอุ้มที่เกี่ยวเรียบร้อยแล้ว แล้วเพิ่นจะเอาไปเทบนรถเนาะ มาฮู้เลยว่าเม็ดข้าวเป็นจั่งใด แต่ว่าถ้าถามว่าร้านข้าวกับโรงสีเพิ่นซื้อบ่ เพิ่นซื้อเบิดพี่น้อง ข้าวน่ะ จะถูกจะแพงเฮาก็ขาย แต่ว่าจะถูกจะแพงเพิ่นก็ซื้อ แต่ว่าราคานี่อาจจะลดลงเด้อพี่น้องเด้อ จากราคาแสนละ 1,320 บาทนี่ ก็จะเหลืออยู่ 1,300 นี่นะ เขามีแต่น้ำบ่ เอ๊ะ เกี่ยวตม เข้าล่ม น้ำหนักดี เอาเข้าบ่ค่อยงาม มันมีน้ำ เกี่ยวมีน้ำบ่ค่อยงามเท่าใดเข้า มันดำซื่อๆ แต่ว่าข้างในก็ยังขาวคือเก่า งามคือเก่า ดำ ดำกว่านี้ ของไผ ด้ มันบ่มีน้ำเผย มันว่าดำขี้ตม แม่นอยู่ ดำขี้ตม แต่ว่ามัน ดีเด้ มันบ่เป็นหยังดอก เข้าน่ะ มันบ่เป็นหยัง เข้าในเม็ด มันเป็นข้าวสารน่ะงามคือเก่า แต่ว่ามันเป็นขี้ตมซื่อๆ เข้ามันล้มเนาะ มันมีน้ำพร้อม ก็ไปขายไส นี่หยังมัน แมงมัน ระวังปลาเข็งลงมาเด้อ ปลาดุกปลาเข็ง เกี่ยวตมเนาะ ปลาดุกปลาเข็งแน่ลงมา เจ้าของเข้า เจ้าของนา เจ้าของเข้าเพิ่น อันนี้โชเฟอร์แล้วนี่ ครับผม สวัสดีครับ พ่อแม่เอฟซีคือเก่า มาเบิ่งนี่ เอาเข้าไปขาย ตอนนี้แสนละจักบาท 1,320 1,320 เข้าราคาลงกิโลละ 11 บาท ถ้า 1,320 อ่ะ กิโลละ 11 บาท ตันละ 11,000 ปลายมันหายแล้วบ่นี่ โอ้ ปลายบ่ได้ค่าน้ำมันรถด้วยนี่ ปลายบ่ได้ค่าน้ำมันรถด้วยนี่ 2 ตัน 2 ตันเตินได้อยู่ดอก จักไร่ จักไร่นะ งามคือเก่า อันนี้โชเฟอร์ โชเฟอร์รถเกี่ยวเพิ่นว่า โชเฟอร์รถเกี่ยว เพิ่นว่าไอ้หยังก่อ เข้างามๆ บ่ถ่ายว่าซั่น เพิ่นว่า เข้ามาถ่ายเข้าตอนห่างๆ ว่าซั่น งามคือเก่าหั่นล่ะ มันอันนี้ขี้ตมซื่อๆ เนาะ เวฟเข้าคิวหน่อยเด้อ เวฟเด้อ นาโคเข้าคิวไว้ให้นะ มันถ่ายเบิ่งเกี่ยวของพ่อลมอยู่บ่ พ่อลมอ่ะ พ่อลมโคกจะได้ไปเกี่ยวอยู่บ่ ขายพ่อลมอ่ะ เอาของพ่อลมมันจะพอเกี่ยวแล้วนะ อันนี้มันบ่เกี่ยวดอกนี่ เลิกแล้วมันลมออกนอเบิดล่ะ ก้อนหมู่เนาะ โอ้ 2 ตันกว่าพุ่นล่ะ เข้า ระวังอันนี้ตำปากแตกเด้อบัดนี้ เออ ไปแล้ว เออ เกี่ยวต่อ เกี่ยวอีกทุ่งหนึ่ง เกี่ยวทุ่งนั่น ทุ่งนั่นจักไร่ก็ ขึ้นไปเทิงๆ นี่ 3 ไร่คือกัน อันนี้ก็ 3 ไร่คือกัน 3 ไร่ อันนี้ก็ 3 ไร่ คือแปะ 3 ตันคือกันนะนี่ มี แมงมันมี แมงมันน่ะ นั่นน่ะ บ่แม่น เลิกแตนบ่ ขึ้นไปหลายปีแล้วเนี่ย ฮะ เออ ก็แบบเดียวกันนี่ล่ะ อ่ะ อันนี้ก็เป็นที่ไปขายกันเมื่อวานเนาะ เก็บเกี่ยวกันเมื่อวาน ม่วนกึบพี่น้อง ในส่วนของการเก็บเกี่ยวกัน ในส่วนของไอ้ต่อคิวรถเกี่ยวกันนะ เอ้ย ม่วนกุบเลย รถเกี่ยวบ่ว่างเลย ช่วงนี้เนาะครับเนาะ เริ่มทยอยเก็บเกี่ยวกัน อีกอย่างก็เกษตรกรก็เกี่ยวเพื่อหนีน้ำท่วมนี่พี่น้อง เกี่ยวหนีพายุนั่นนี่ ถืกก็ขาย บ่ถืกก็ขาย แพงก็ขาย ถืกก็ขายนั่นแหละเขา ช่วงนี้เนาะครับเนาะ มันจำเป็นได้ขายแล้วก็ขายไปหั่นละ ยามเก็บเกี่ยวแล้วเอาไว้ก็ยังว่าหั่นละ มันแต่กระตากตากก็บ่ได้เนาะครับเนาะ อ่ะ สรุปแล้วก็คือราคาข้าวมื้อนี้ขึ้นมาเป็น 1,350 สำหรับชุมชนบ้านพ่อใหญ่การ ตกกิโลละ 11 บาท 25 ตังค์ ตกตันละ 11,250 บาท แต่ว่าทางอุบลนี่ราคาขยับขึ้นหลายเด้พี่น้อง ไอ้ 11 บาท 75 แล้ว เออ บางหม่องก็ 12 บาทแล้วเนาะครับเนาะ ราคาข้าวนะ เพราะฉะนั้น ถ้ารอได้นี่ หลังฝน หลังพายุพุ่นนี้พี่น้อง หลังวันที่ 10 พุ่นละเนาะครับเนาะ ค่อยเก็บเกี่ยวเด้อพี่น้องเด้อ เบิ่งราคาข้าวไปนำเนาะครับเนาะ เพื่อราคาข้าวมันขยับสูง พ่อใหญ่การว่าจังใดราคาข้าวก็ต้องขยับขึ้นแน่นอนน่ะ เพราะว่ารัฐบาลก็ออกมาการันตีให้แล้วเนาะ ว่าให้มันได้ตันละ 12,000 13,000 น่ะ เออ รอเบิ่งซะก่อนเด้อพี่น้องเด้อ ถ้าอดใจได้ก็หลังวันที่ 10 ค่อยมาเก็บเกี่ยวกัน รอพายุออกไปซะก่อนเนาะครับเนาะ หลังจากวันที่ 10 ไป มันจะบ่มีฟ้า บ่มีฝนแล้วแน่ๆ แดดออกเบิดมื้อละ แต่ว่าอากาศหนาวก็จะมา แค่นั้นเนาะครับเนาะ เฮาตากข้าวได้สบายแล้วบัดนี้ จะขายข้าวแห้งก็ได้ จะขายข้าวสดก็ดีเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้ไปก่อน สวัสดีครับ